줘? 어디서 본 거 같아. 이거 작은 것도 좋다. 너무 작은 것만. 민들레, 민들레. 이건 뭐야? 무슨 나무야, 이건? 또 여기서 뜯어온 거야? 어. 저거보다 남겨야지 안 얼어 그거. 아니 근데 여기서 이렇게 많이 갖고 왔대. 여기 조금인데? 이건 무슨 나무인가? 아, 이거 저기 방울토마토. 방울토마토. 방울토마토 하나 찍어. 방울토마토. 방울토마토. 이게 뭐 딸기나무. 딸기. 딸기나무. 또 이거 달래다. 달래. 어떤 게 달래요? 이거. 이게 달래요? 예. 달래 아닌가? 달래처럼 생겼는데? 달래. 응, 달래. 달래. 이거 소나무. 인터넷으로 검색을 한번. 건강해. 행복하고 애기. 사랑해. 뭔 나무야? 나무 이름. 이건 배나무. 이건 배나무. 이건 배나무. 근데 배가 없어. 배가 없어. 이건 소나무. 이건 뭐지? 이게 무슨 나무지 이게? 저기 안에 찍어보자. 아, 이건 더덕나무, 더덕. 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 더덕나무고. 야, 이건. 아, 무가 이렇게 생겼네. 아, 무. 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 무다. 무나. 무. 이게 이 꽃이 눈에 좋다는 거. 눈에. 땅에 있으면 과일나무도 심고, 더덕나무도 심고, 토마토도 심고, 그리고 은행나무도 심고, 사과나무도 심고, 포도나무도 심고. 이 꽃. 산수유. 그건 산수유. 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 산수유가 이렇게 생겼나봐. 무슨 나무인가? 뭔 나무지? 이건 깨나무, 들깨나무. 나비도 있다. 나비야. 나비야. 나비 하나 찍자. 나비야. 도망가지 마라. 나비야. 오, 나비. 어디로 갔어, 나비? 나비야.
야, 더덕나무가 이렇게 생겼구나, 더덕나무가.